โดยค่ะ โดยค่ะน้อย อ่ะ นะครับ ตอนนี้ด้านหลังเวทีพร้อมแล้วนะครับ แม่ๆ ทั้งสองท่านครับ แล้วก็พี่น้องที่อยู่ในสตูพร้อมด้วยพี่น้องที่อยู่ทางไลฟ์สดนะครับ ขอเชิญพบกับทีมงานเพชรลำเพลินครับ เชิญค่ะ รถยนต์ เด้อเถิงบ้า ละแม่นอ้ายกลัวหรือย้านปาเมียนานแท้น้อพี่ ละน้องคอยอ้ายมาหลายปี ว่าสิปามื้อนั้น ว่าสิปาน้อมื้อนี้ จนป่านนี้ พี่บ่ปา ขอลาชาย โอ้ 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 เบื่อรอแล้ว โอ้ สวัสดีพี่น้องเฮา สวัสดีพี่น้องเฮา คุณหลายๆ นะคะ ขอบคุณกำลังใจทุกๆ กำลังใจ ขอบคุณแฮงฮักแฮงศรัทธาพี่น้องสิมอบให้เด้อนะคะ วันนี้ก่อนอื่นพรเพลดีนะคะ ขอกล่าวคำว่ากราบสวัสดีพี่น้อง มิตรบ่แคนแฟนๆ หมอลำที่น่าฮักสุผู้สุคน พี่น้องอยู่หน้างาน พี่น้องอยู่ลำโพงซ้ายขวา พี่น้องทางบ้านเฮา วันนี้นะคะ เพิ่นว่ายิงปืนนัดเดียวได้นกสองโตพี่น้อง เรามาให้กำลังใจทีมงานเสียงอีสาน โดยคุณแม่นกน้อยอุไรพร หรือคุณย่านกน้อยอุไรพรนะคะ ดีใจหลายพี่น้องเฮา มื้อนี้เพชรลำเพลิน นำโดยพรพิรดีนะคะ พาลูกๆ มาเยี่ยมเยือนเวทีเสียงอีสาน ฤกษ์งามยามดีพร้อมเนาะมื้อนี้ แม่นครับ 999 แม่นค่ะ เป็นเกียรติหลายค่ะพี่น้องค่ะ ใช่ๆ ก่อนอื่นขอทักทายพี่น้องอย่างเป็นทางการอีกรอบหนึ่งนะคะ แล้วก็พี่น้องที่อยู่ในไลฟ์สดนะคะ ในเพจของหมอลำเสียงอีสานในตอนนี้ค่ะพี่น้องค่ะ มื้อนี้เป็นมื้อดี เป็นเกียรติหลายค่ะคุณพรค่ะ ใช่ใช่ใช่ ได้ยินว่าพี่น้องอยู่ในกลุ่มเฮาหลายแล้ว เอาจักพันละพี่น้อง ฮอด 3,000 ไป ใส่ 3,000 บืนใส่ 3,000 พี่น้องเฮา ดันใส่ 3,000 เด้อพี่น้อง เอฟซี เฮาซอยๆ กันค่ะ ใช่ อันใดก็ดีเบิด อันใดก็ราบรื่นเบิด ครับ แต่ว่าหันสะดุดหน่อยหนึ่ง สะดุดหยังเธอ ขีนหูบักคักเลย คือว่าจังซั่น เปิดตัวเฮาจังจังหวางจัน ผู้ใด บ่ต่อคำนี้ก็บ่เป็นหยังดอก คำใด อันเป็นพระเอกเก่าเฒ่าก็เลยได้เล่นตลกนี่ โอ้ เว้าเรื่องโยโกะ เว้าเรื่องโยโกะกับยายบัวตูม เออ อันนั้นซุมบ่แม่นพระเอกดอก ซุมนั้นน่ะเขาเป็นตัวโกงมาก่อน เป็นตัวโกงมาก่อน แม่น เอ้า ดอน แม่นหยัง กระเทยกะโกงติ เอ้า อย่าไปหาว่าการแสดง อ๋อ การแสดง ค่ะ มื้อนี้มาเป็นเกียรติหลาย เป็นบุญเป็นคุณใดหลายคักแน่ ค่ะ ดีใจคักแน่ปวงเดียวเนี่ย ดีใจหยังหลายกระดอกกระเดี้ยแท้ เอาบ่ดีใจจังใด ซอยเหลือตัวเองเด้อเธอ ดีใจพี่น้องค่ะ ได้รับเกียรติจาก คุณแม่ คุณแม่นกน้อยอุไรพร แล้วก็ทีมงานผู้บริหารของเสี่ยกรนะคะ ผู้บริหารของเสียงอีสานนะคะ ค่ะ ที่เพิ่นให้เกียรติกับทีมงานเพชรลำเพลินนะคะ พี่น้องได้มารวมความม่วนความสุข ให้มามอบความสุขให้พี่น้องเฮา บ่ว่าจะเป็นเอฟซีของเสียงอีสาน บ่ว่าจะเป็นเอฟซีของเพชรลำเพลิน พี่น้อง มื้อนี้เฮามาม่วนนำกันเด้อพี่น้องเด้อนะคะ